네, 안녕하세요. 독립리 연구소의 김박수입니다. 오늘은 제가 3년 전, 4년 전이었나? 홍콩 여행 갔던 여행기를 한번 얘기해 보려고 하는데요. 제 여행기가 좀 독특합니다. 한번 사진을 보면서 말씀드리도록 하겠습니다. 여긴 인천공항이고요. 약간 탈모는 아니군요. 아저씨 앞에 아저씨가 있습니다. 여기는 이제 홍콩 공항에 도착해갖고 이제 시내로 들어가기 위해 버스를 타려고 기다리던 곳인데요. 제가 2층 버스를 처음 봐서 그런지 제가 약간 버스 덕후기도 하고요. 너무 즐거워 사진을 한번 제가 찍어봤습니다. 홍콩 2층 버스를 타고 가는 광경입니다. 홍콩에 딱 들어서기 시작하면 이렇게 복잡한 광경들이 들어서기 시작하는데요. 참 이국적이고 이제 2층 버스를 좋아했던 저로서는 2층에서 이렇게 바라본 도시 광경이 정말 멋있더군요. 처음 가서 먹었던 망고 바게트였나? 맛이 되게 좋았습니다. 그리고 제가 홍콩에는 6월, 8월쯤에 갔었는데 그때 우기인지 몰랐습니다. 비가 엄청 오더라고요. 그래서 이제 홍콩의 야경 레이저 쇼가 되게 유명한데 3일 동안 갔었는데 3일 내내 못 봤습니다. 이렇게 출퇴근 시간에는 사람이 엄청 많습니다. 우리 마치 지하철 2호선이나 3호선 출퇴근 시간을 보는 것 같죠? 여기도 사람 엄청 많네요. 혹시 그거 아시나요? 저기 우리가 보기에 이 홍콩의 간판들이 되게 멋있어 보이시잖아요. 근데 우리가 이렇게 간판이 멋있어 보이는 이유는 잘 안 익혀서라고 합니다. 간판이 안 익히게 되면 이미지로 익히기 때문에 이 간판이 이제 하나의 이제 조형물처럼 보이기 시작하는 거죠. 근데 우리나라 오면은 우리는 간판이 다 익히지 않습니까? 그렇기 때문에 이제 간판이 좀 더러워 보이기도 하고 명동 가면은. 근데 우리는 이제 역으로 홍콩에 가면은 이런 간판들이 다 이미지화돼서 이제 마치 예술 작품처럼 이제 인식이 된다고 합니다. 사람 되게 많네요. 이따 홍콩 거리 걸을 때는 정말 기분 좋았던 것 같습니다. 제가 홍콩 가서 이제 먹거리 투어라고 처음 먹었던 건데 그냥 감자 볼이었던 것 같은데 되게 말랑말랑하고 마치 탱탱볼을 씹어 먹는 것처럼 쫄깃쫄깃한 느낌이었습니다. 그리고 이거는 마치 사진사로 빙이 돼갖고 뭔가 있어 보이게 찍으려고 했는데 그냥 더러운 거리네요. 이거 넘어가겠습니다. 그리고 또 홍콩 하면은 이게 뭐라고 하죠? 이름이 생각 안 나네 참. 일단 이거 계란빵, 홍콩 계란빵 정말 맛있었습니다. 보신 것처럼 오 지금 봐도 그냥 노릇노릇하니 그냥 먹고 싶네요. 저녁인데 배고프네요. 넘어가고 역시 하나도 맛있어 보이지만 떼샷은 더 맛있어 보이네요. 밀크티 홍콩 하면 뭐 밀크티 빠질 수 없죠. 홍콩 그리고 저기 타이완 그리고 뭐 마카오 등등 뭐 이제 이 밀크티만 한 게 없죠. 또 저는 또 타로 성애자로서 타로 엄청 좋아합니다. 타로 정말 맛있더라고요. 그리고 이제 홍콩 거리를 저녁에 왔다 갔다 하다 보니까 이렇게 그 무거운 화분을 머리에 지고 계신 분도 계시더라고요. 굉장히 오래 지고 계셨는데 놀라웠습니다. 그래서 대륙의 느낌이 이런 건가 싶었고요. 그리고 옆에 있는 애국심 에뛰드 하우스, 평소에 화장품 가게 1도 안 갔는데 이거 보면서 잠깐이나마 애국심 한껏 고취됐습니다. 그렇죠. 우리 뭐 우리나라에 있을 때는 뭐 관심도 안 가졌는데 외국 가서 그냥 삼성 그 디지털 센터만 봐도 가슴이 막 뭉클해지죠. 그런 것 같습니다. 이렇게 진한 사진. 전 이거 한번 떨어뜨리길 바랬는데 잘하시더라고요. 뭐. 여튼 넘어가 볼게요. 먹을식 맛있는 거 먹고 싶었는데 사실 맛있는 거 못 먹었어요. 못 먹었다기보다는 너무 더워갖고 뭐 먹을 생각이 안 나더라고요. 홍콩의 야경입니다. 이거 찍으려고 엄청 공들였습니다. 이제 뭐 DSLR 가지고서 여행 다녀보신 분들은 알겠지만 DSLR이 생각보다 많이 무거워요.
많이 무거워서 이제 일단 가지고 다니는 것만으로도 고행인데 이 야경을 찍으려면은 또 삼각대가 빠질 수가 없습니다. 삼각대 놓고 사진 찍고 조리개 값도 맞추고. 자, 이때는 이제 젊어서 찍었지 지금은 절대 안 찍습니다. 그리고 이 뭐더라, 이건 잘 모르겠는데요. 꽤 맛있었어요. 이거 중국인 친구가 사줬어요. 제가 이제 청킹 맨션이라는 영화 준경상님의 배경이 되는 이제 청킹 익스프레스 청킹 맨션에 묵었었는데요. 가보신 청킹 뭐 준경상님이라는 영화를 보시면 아시겠지만은 그때도 상당히 뭔가 을씨년스럽고 건물 자체가 그런데 지금도 그렇습니다. 그리고 최근에 짠내 투어에 보면은 박명수가 이제 징벌방으로서 그곳 게스트하우스에 묵는데요. 지금도 똑같습니다. 근데 거기서 이제 만난 중국인 친구가 이게 사준, 이게 뭐라고 해야 되나요? 이게 만두면 뭐 만두 이런 탕면? 되게 맛있더라고요. 사실 전 중국인 친구 따라가면서 중국인 친구가 이제 중국말이 되니까 저는 영어도 뭐 약간 부족하고 중국말은 뭐 아예 못하고 하니까 약간 캐리해주길 바랬는데 중국인 친구도 잘 모르더라고요. 그래서 그냥 추천한 대로 먹었습니다. 그리고 여기는 모르겠어요. 넘어가고 여기는 이제 청킹 맨션 2층에 보면은 유명한 카페가 하나 있어요. 이제 모닝 카페인데 이 모닝 카페 가보시면은 이제 브런치 이제 아침 식사를 이제 골라서 이제 식사를 할 수가 있는데 빵이랑 계란 이게 뭐라고 하나 모르겠어요. 하여튼 계란 그리고 소세지 이렇게 해서 세 가지 골랐는데 되게 맛있었습니다. 그리고 2층 트램, 저는 트램을 타보고 싶었는데 트램을 이상하게 탈 기회가 없더라고요. 제가 이제 청킹 맨션에 이제 잡다 보니까 청킹 맨션이 상당히 이제 도심가에 있어서 뭐 거의 지하철로 이동하고 웬만한 거는 이제 빅버스 투어 끊어서 이동했기 때문에 트램을 타볼 기회는 없었습니다. 그리고 이제 IFC몰 근처 애플 있죠. IFC몰에 갔는데 애플 줄이 엄청 길게 서 있었는데 저는 왜 서 있는지 몰랐는데 이때가 아이폰 7이었나 8이었나 발매하고 나서 얼마 안 됐을 거예요. 사람 많죠. 그리고 이제 어떤 가게 몰라요. 이거는 IFC몰에서 봤던 광경, 헨리 포드 뭐 인형도 있고요. 그리고 이거는 어디서 먹었더라? 이거는 저기 어디야, 빅버스 투어가 탄 다음에 스탠리 뭐더라, 스탠리, 여튼 뭐 스탠리 가든이었나, 하여튼 그런 그쪽에 지역으로 이동해서 먹었던 것들인데 각각의 맛이 있었습니다. 여기는 꼭 가보시길 바래요. 딤섬이랑 그리고 뭐 이렇게 볶음이랑 나왔는데 하나도 빠짐없이 다 맛있었습니다. 그리고 이제 홍콩의 저녁, 홍콩의 또 도심이라서 그런지 야경이 장난 아닙니다. 물론 이제 이렇게 피크트램도 탔는데요. 피크트램은 줄이 장난 아니기 때문에 약간 빠르게 갈 수 있는 방법이 있다고 하면은 꼭 끊어서 가시기 바랍니다. 그리고 부바검프는 이제 우리 영화 중에 이제 포레스트 검프라는 영화가 있는데요. 포레스트 검프에 보시면은 나오는 이제 부바검프 레스토랑입니다. 그거 잘못 아니네. 제가 잘못 생각했네요. 포레스트 검프 영화에 나온 게 아니고 포레스트 검프가 거기서 이제 새우로 사업이 흥했는데 아마 그걸 착안해서 만든 이제 레스토랑일 겁니다. 그리고 호텔 앞에 있는 무슨 종탑, 그리고 야경, 제가 먹었던 닭, 그리고 허유산 그 음료 있죠? 허유산 음료. 지금은 이제 현대백화점에도 많이 들어와 있지만 허유산 음료, 뭐
허위산 음료는 현대백화점이나 홍콩이랑 똑같습니다. 허위산 먹고 싶어서 홍콩 가지 마시고요. 현대백화점에서 드세요. 그리고 또 거기 가서 2층 가서 저는 약간 외골수기 때문에 항상 맛있으면 거기만 갑니다. 2층 가서 아침 블랙버스트, 그리고 청킹 맨션 앞에서 나와서 사진은 여기 보시면은 이분들 계시는데 이분은 관광객이신 것 같은데 이 중에 한 분이 아마 저한테 호객행위 했어요. 롤렉스라고. 롤렉스 아닌 것 같은데 뭐 운동도 하시고요. 아침에 2층 버스 최애템, 그리고 죽이었나, 이거 공항에서 먹은 건데 되게 맛없더라고요. 홍콩 공항에서 보면은 이제 그 전통식, 저기 홍콩 전통식, 뭐 중국 전통식 이런 거 파는데 이런 종류 드시지 마세요. 드시지 마시고 아시는 거 드세요. 저는 이거 먹고서 좀 잘 안 맞더라고요. 아무튼 여기까지 제 홍콩 여행기였습니다. 반응 좋으면 다음에 또 올릴게요. 여러분 사랑합니다. 즐거운 밤 되세요. 안녕. 김박사였습니다.